แกรมน้อยเนาะ ก็เดี๋ยวพอฟ้อนนก ฟ้อนโตเรียบร้อยแล้ว ท่านพระอาจารย์บรรยงบอกว่า เมื่อนี้ศรัทธาไปอยู่โฮงตานกับตังหน้าพระธาตุปู๊นเต็มเหย เดี๋ยวจะหื้อฟ้อนทีฟ้อนก๋ายลายละฟ้อนเล็บไปฟ้อนกั๋นอยู่หน้าพระธาตุเจดีย์เฮาปู๊นเนาะ ไปตางหน้าปู๊นวะ นะ ย้ายตี้ฟ้อนเนาะ ถ้าจัดนั้นเนาะ นะครับ จัดนี่นี่คนก็จะย้ายกั๋นไปอยู่ เดี๋ยวนี้ไปหนัวกั๋นอยู่โฮงตานนี่นะ หรือว่าจะย้ายไปแสดงไปฟ้อนกั๋นตังปู๊นนะครับ ตังลานพระธาตุปู๊นเนาะ ส่วนแหมบึดเมื่อแลงนะครับเนาะ ตั้งแต่ 5 โมงป๋ายเป๋นต้นไป ก็จะได้เปิดโอกาสหื้อศรัทธานาบุญนะครับ ได้มาร่วมทำบุญร่วมพิธีกั๋นแหมนะครับ จ้างฟ้อนเฮาไปรออยู่ลานพระธาตุปู๊นเลยเนาะ นะครับ เดี๋ยวนี้คนไปหนัวกั๋นปู๊นนะครับ ท่านพระครูอภิวัฒนวิกรม ท่านพระอาจารย์บรรยงบอกว่า บ่าเดี่ยวนี้คนไปหนัวกั๋นปู๊น ตางปู๊นหมดแล้ว หมู่เฮาย้ายกั๋นไปฟ้อนกั๋นปู๊นดีกว่านะครับเนาะ กำเดียวฟ้อนที ฟ้อนก๋ายลายนะครับ โตยจ้างฟ้อนเล็บไปกั๋นปู๊นเนาะ เล็กละอ่อน ก๋องเฮาเคลื่อนตี้ได้ตวยแม่นก่อ กะเดี๋ยวเฮาเต้นตวยตางไป ไปลานพระธาตุตี้ไปดู อยู่กั๋นโฮงตานกั๋นนักๆ ปู๊น ใผจะหื้อรางวัลนะ หื้ออาหารโตนี่ เปิ้นว่าได้บุญขนาดเนาะ นะครับเนาะ ใผมีปัจจัยจะหื้ออาหารโต เอาหื้อได้นะ บ่าเดี่ยวนี้กวมตอนแล้วนะ โตแค่อยากเข้าแล้ว หื้ออาหารเป๋นใบ เป๋นใบ เป๋นใบ นะครับเนาะ เป๋นใบสีม่วงเขียวๆ ใบสีแดงซ้ำเหมาะว่าโตซ้ำมักเนาะ นะครับ ใบสีเทาโตนี่หุ่มกิ๋นขนาดแม่เหย นะครับ แต่ระวังนะครับ เหรียญนี่จะไปติดคอโต กรุณาอย่าหื้อเหรียญเนาะ เหรียญมันจะไปขำคอโตนะ ต้องหื้อเป๋นใบ มันเคี้ยวง่ายหน้อย เหรียญนี่มันย่อยยากว่ะ เปิ้นว่าได้หื้ออาหารโต โตนี่เป๋นสัตว์ในป่าหิมพานต์ เป๋นสัตว์มงคลตี้รวมความโดดเด่นของหลายๆ สัตว์หลายๆ ชนิดนะครับ มาไว้ในตั๋วเดียว ตึงเขากานะครับ หน้ากา ขนกานะครับ แข้งขาหางอะหยังแต่ละอย่างนี่เป๋นสัตว์มงคล เอามารวมกั๋นเป๋นโตนะครับ ใผตี้อยากจะได้บุญได้อานิสงส์ เอาหื้ออาหารก็เอาแบงค์มายัดใส่ในปาก มายื่น มาตึงงับกิ๋น งับกิ๋นเอาคนเดียว นะ ก๋ายเป๋นทุนก๋านศึกษาหื้อกับละเอกละอ่อนหมู่นี้นะครับ เขาตั้งใจ๋สืบสานศิลปะวัฒนธรรมปื๊นบ้านล้านนาของเฮา เฮาจ้วยกั๋นสนับสนุนส่งเสริมหื้อกำลังใจ๋ อ่ะ โตเตียวไป เตียวไปลูก เออ นะ เจ้าหมู่ปากั๋นไป เตียวไปปู๊นนะครับ ปากั๋นไปตี้เปิ้นโฮงตานกั๋นนักๆ ปู๊นก็ได้นะครับเนาะ ไปกั๋นตี้โฮงตานปู๊นก็ได้ ตี้คนนักๆ หลายๆ มาตี้แม่จันฟองนี่ละ เออ นี่มาตี้แม่จันฟองนี่ นะครับ ไอ้เชิดพงษ์ปามาละ มาตี้แม่จันฟอง แม่จันฟองบอกแม่หื้อเป๋นทุนก๋านศึกษาเน่อ ขยับไปตี้แม่จันฟองฮะโตลูก เออ นะ ฮู้ก่า ฮู้ก่าแหละ ราศีจับหั้นคนนึ่งนะ เออ นะ เข้าไปหาแม่เปิ้น อันนี้เป๋นเจ้าภาพเก๊าบูรณปฏิสังขรณ์ศาลาบำเพ็ญบุญแห่งนี้ นะ เดี๋ยวโตกับนกเปิ้นจะเตียวก๋ายไปเน่อ ใผจะหื้ออาหารก็เตรียมสตุ้งสตางค์ไว้เน่อแม่เน่อ ทำบุญหื้อกำลังใจ๋กับละเอกละอ่อน แล้วก็ได้บุญได้กุศลกั๋นตวย อนุโมทนาบุญกับแม่จันฟอง กิ่วแก้วครับ นี่หื้ออาหารโตเป๋นซองใหญ่ซองหนากำแล้วอะ นะครับ เดี๋ยวนี้ต๊องปองมาหน้อยละ นะครับ เป๋นก๋านหื้อก๋ำลังใจ๋กับละเอกละอ่อนเนาะ นะครับ ตี้หุมศิลปะวัฒนธรรมปื๊นบ้านล้านนาของเฮา จ้วยกั๋นอนุรักษ์สืบทอดสืบสานไว้ บ่หื้อมันสูญมันหายไปนะครับ ของเก่ามามีค่า อุ๊ยหม่อนเฮาสืบทอดสืบสานกั๋นมา ก็จะได้อนุรักษ์ฮักษากั๋นไว้นะครับ บ่หื้อมันสูญหายสืบรุ่นจากรุ่นนะครับ เตียวไปลูก เตียวไป โตปาไป จ้วยปอกโตเตียวไปเน่อนะ หื้ออาหารละเอกละอ่อนก็หื้ออาหารได้นะ ใหญ่มาจะผญาหม้อ เฮียนหนังสือเก่ง ได้เป๋นเจ้าคนนายคน ในชีวิตมีแต่ความเจริญรุ่งเรือง บ่ต้องกั๋วเน่อ โตนี่ใจ๋ดี เออ หั้น โตเตียวไปตางหน้าปู๊น เปิ้นถ้าหื้ออาหารปู๊น โต เข้าใจ๋เตียวไป เออ เข้าใจ๋ เข้าใจ๋ เออ แม่ถ้าอยู่ตางหน้าปู๊นละ ก้อยเตียวกั๋นไป ไปกั๋นตี้ลานพระธาตุปู๊นเลย โฮงตานกั๋นอยู่ คนอยู่กั๋นปู๊นเป๋นปันปู๊น นะครับ ไปตางหน้าหั้นแล้ว หาเปิ้นถ้าหื้ออาหารหั้นแล้ว ใผจะหื้ออาหารหื้อรางวัลโตก็หื้อได้เน่อ แหมบึดเมื่อแลงสัก 5 โมงป๋ายก่อนนี้ เจิญกั๋นเน่อ มาร่วมงานบุญ เริ่มพิธีประมาณสักทุ่มป๋ายนะครับ จะได้สวดอิติปิโส 108 จบนะครับ เป๋นประเพณีปี๋นี้เป๋นปี๋ตี้ 12 แล้วเน่อ ศรัทธานาบุญหมู่เฮาครับ จะได้มาร่วมบุญกั๋นแหมครั้งแหมบึดเมื่อยามแลงนะครับ ส่วนผ้าแพนี่ก็ใผจะปู๋จาก็มาตี้ก๋องอำนวยก๋านเฮานี้ได้ ยังมีผ้าแพหื้อได้ปู๋จาได้ร่วมทำบุญกั๋นแหมครั้ง อันนี้เปิ้นว่าของดีเน่อนะครับ เพราะได้ทำพิธีต่างๆ แล้ว ขึ้นสู่นะครับ ยอดศาลาบำเพ็ญบุญยอดฉัตรของเฮาแล้วนะครับ เพราะฉะนั้นก็ใผจะปู๋จาเอาปิ๊กบ้านปิ๊กจอง เอาไปไว้กับรถกับลาก็เน็ตดีขนาดเน่อนะครับ เนาะ ก็เจิญมาปู๋จากั๋นได้ต๋ามเจตนาศรัทธาต๋ามก๋ำลังของหมู่เฮา มาร่วมบุญกั๋นได้ ครับ ทดสอบ กรรมการ กรรมการว่ากี่ขั้นตอนเจ้า เช็ค เช็ค หนึ่ง สอง เจเจ เจเจ เปิดไมค์หน่อย เจเจ เปิดไมค์หน่อย ขอบคุณท่านครูโก๋ด้วยเน่อ ครูโก๋ ครูโก๋จากห้วยห้า บ้านโฮง แต่ได้มาเป็นโฆษกพิธีกรในวันนี้นะฮะ ขอบคุณเน่อ ตอนนี้ก็เจิญโฆษกพิธีกรได้กิ๋นข้าวน้ำข้าวตอนกั๋นเน่อ โอ้ ผู้หมวด เดี๋ยวกิ๋นข้าวก่อน หรือว่าต่อเลย ต่อเลย ผู้หมวดชัยพร โอ้ คณะแห่ คณะแห่ก็แห่ไปเรื่อยๆ ขอบคุณด้วยเน่อ ฟ้อนทุกค่ายทุกคณะ ฟ้อนทุกค่ายทุกคณะ ตี้เปิ้นมาฟ้อน ตังปี้น้องตังเวียงป่าเป้าตวยดอนจั่น แล้วก็แถมหลายหลายบ้าน มีรายจื้อรายนามเยอะแยะมากมายนะ น้องเจเจ เดี๋ยวเพิ่มไมค์หน่อย เพิ่มไมค์หน่อย ตะกี้ไมค์ลอยดังจะดีอะ เดี๋ยวจะหื้อพระอาจารย์เอาลักษณ์ ปัญโญนันท์ ได้พบปะกับปี้น้องตางบ้านตวย แล้วก็เอาไปก็ได้ของดีนะโยมเน่อ เอาไปเลยโยม เอาต๋ามเจตนา จดจื้อก่อน จด เอาซอง ซอง ปี้ฟอง ปี้ฟองจันทร์ ปี้ฟองจันทร์ เอาซองเปิ้นกำ ซองเปิ้นกำ น้องเจเจ เปิดไมค์หน่อย ตอนนี้ยังถ่ายทอดเสียงอยู่นะฮะ ตอนนี้เอาไมค์ลอยก็ได้ น้องเจเจ ไมค์ลอยก็ เออ ดังแล้ว ดังแล้ว ต่อไป ฮะ เออ นั่นกะ เออ แม่น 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 เช็ค หนึ่ง สอง อ่ะ ใช้ได้ น้องเจเจ พอแล้ว ลำดับต๋อนนี้ไป คณะพระสงฆ์ครูบาอาจ๋ารย์ได้ฉันเพลเรียบร้อย โรงทานทุกโรงก็ได้เปิดไปเป๋นตี้เรียบร้อย แล้วก็ฟ้อน ยังมีฟ้อนแถมหลายคณะ ฟ้อนโต บ่าเดี่ยวนี้ฟ้อนนกก๋าแก๋ นกเนี่ย นกแก่งกีฬา ก่ำลังฟ้อน ใผจะหื้ออาหารโตเนาะ ด้วยใบ 10 ใบ 20 มัน สตางค์เหรียญบาทมันกิ๋นยาก มันกาบยาก เอาเป๋นใบว่ะ ต้องขอบคุณเน่อ ตางคณะจ้างฟ้อนตวย คณะเจ้าภาพใหญ่ตวย โดยก๋านนำของคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว ตระกูลกิ่วแก้ว อาจจะมีแถมกำเน่อ ตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดวังดินนะ แล้วก็วัดต่อเฮือ แล้วก็วัดดงเหนือนะ อันนี้ตระกูลกิ่วแก้ว เปิ้นได้ไปสร้างมาเนาะ โอกาสนี้พบกับสามเณรเอาลักษณ์ ปัญโญนันท์เน่อ ตี้เปิ้นออกรายก๋านตวยตุ๊ลุงนะฮะ ก็ขอนิมนต์นะครับ ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ หลวงลุงชัยวัฒน์ นาคเสโน ป้อครูเก๊า ป้อครูเหง้าแห่งเกล้ากระผม แล้วก็ครูบาอาจ๋ารย์พระสงฆ์องค์เณรเจ้า เจริญปอนเน่อ คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮา วันนี้ก็ได้มีโอกาสมาอู้มาจ๋ากับเปิ้นเนาะ ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยมมานักมาหลาย มาฮ่วมกั๋น ฮ่วมกิ๋นฮ่วมตานเนาะ โอ้ ม่วนอกม่วนใจ๋ ศรัทธาญาติโยมได้มากั๋นวันนี้เนาะ ก็สิ่งใดก็ขอหื้อญาติโยมได้ฮับปอนอันประเสริฐ หื้อญาติโยมได้อยู่ดีมีสุข อย่าได้เจ็บได้ไอได้ไข้ได้หนาว บ่หื้อญาติโยมได้เจ็บได้เป๋นอันใดเน่อตี้มาวันนี้นะ แล้วก็ศรัทธาญาติโยมตังหลาย โอ้ ได้มากั๋นวันนี้ม่วนอกม่วนใจ๋เนาะ บ่าเดี่ยวนี้โฮงตานก็เปิดกู้โฮงตานแล้ว เจิญคณะศรัทธาญาติโยมกิ๋นข้าวต๋ามอัธยาศัยเน่อ ศรัทธาญาติโยม ปกติอาตมาก็มาจ้วยหลวงลุงชัยวัฒน์ นาคเสโน ภาคเมื่อวัน ถ้าเป๋นเวรของหลวงลุงนี่อาตมาก็จะมาจ้วยแจมเป๋นเตื้อเป๋นเตื้อ วันใดตี้หลวงลุงเปิ้นมาจัด อาตมาก็เข้ามาแจม แล้วก็รายก๋านอาตมาแต๊ๆ ก็คือ วันอังคารเน่อ ถ้าว่าเป๋นเวรของอาตมาแต๊ๆ ก็คือวันอังคาร รายก๋านธรรมะเปื้อชุมชน อ๋อ จะไปเลย โจคดีมีสุข โจคดีมีชัย อายุ วัณโณ สุขัง พลัง ว่า อ้าว อยู่ดีมีสุข หาย เออ เนาะ เออ เปิ้นจะเดินตางปิ๊กก็ขอหื้อปิ๊กโดยสวัสดิภาพปลอดภัย เปิ้นก่ำลังมาก็ขอหื้อศรัทธาญาติโยมได้ทำบุญกุศลมวลฝูงนี้ ป้อหนานคำเปิ้นยืนคำเปิ้นยอง ตี้หอมเมื่อกี้ เออ เนาะ ครับ ขอบคุณป้อหนานด้วย เอา ขอบคุณป้อหนานเน่อ เปิ้นฮ่วมกิ๋นฮ่วมตานในวันนี้เนาะ คำบุญยอง เนี่ยก็ศรัทธาญาติโยมตังหลาย อาตมาก็บ่ฮู้จื้อใผเสี้ยงอะ ศรัทธาญาติโยม แต่ว่าญาติโยมได้ฮอมมา อาตมาก็สาธุ สาธุ สาธุ อนุโมทามิ สาธุ อนุโมทนา เนี่ย ผละนาบุญส่วนกุศล ส่วนนึ่งจักตานไปหาปิตามารดา ป้อแม่เฒ่าแก่ สัพพทวงศา ญาติกา ญาติมิตรปี้น้อง เปื้อนพ้องสหายตี้ได้ล่วงลับดับขันธ์ไป ขอหื้อเขาเจ้าตังหลายได้ฮับผละนาบุญส่วนกุศล มวลฝูงนี้ แล้วก็ขอหื้อต้าน ป้อบุญธรรมตวย เออ ขอบคุณป้อบุญธรรมเน่อ ขอบคุณ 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 สาธุ สาธุ อนุโมทนา ผละกิริยานาบุญกุศล มวลฝูงนี้หื้อต้านตังหลายอยู่ดีมีสุข ในปี๋ใหม่ตี้จะมาเถิงในอนาคตกาล แล้วก็ปี๋ต่อๆ ไป ในจะมาในอนาคตกาลภายภาคหน้านั้นจุ่งจักมี ศรัทธาญาติโยม นี่ก็ตั๋วจริงเสียงจริง ศรัทธาญาติโยม เจเจ มาลักแจมไปเตื้อไปเตื้อ ก็ขอบคุณเน่อ กั๋นแล้วขายคุ้มเฮ้อ ก่อนหน้านา ก่อนหน้านานา บ่าเดี่ยวนี้นะ ก็ได้จะได้อู้กั๋นเรื่องของน้องเจเจนี่กำเดียว กะเดี่ยวหลังไมค์เน่อ ศรัทธาญาติโยม อาตมาขอหื้อศรัทธาญาติโยมได้อยู่ดีมีสุขเหมือนกั๋น วันนี้ผู้ตี้มาทำบุญแล้วก็ขอหื้อใจ๋ใสสว่าง แสงไฟสว่างต๋า แสงธรรมสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม อันนี้ยืมหัวแม่เพนเน่อ แม่เพนขาวเตี้ย เปิ้นได้อยู่ตี้บ้านฝาง อันนี้ยืมต๋ำราแป๊บเดียว เอาส่งคืนละ เออ หั้น เปิ้นมาทำบุญกุศลกะต้านหลวงลุงชัยวัฒน์ นาคเสโน หั้นเนาะ นี่เปิ้นลุก เปิ้นนะ ตังจ๋อมตองปู๊นมา เออ เปิ้นลุกจ๋อมตองปู๊นมา อยู่ดีมีสุขเน่อแม่เน่อ อายุหื้อมั่นยืนยาว 120 ขวบเข้าวัสสา ก๊ำจูบุรวรวรศาสนา สรีสัพพัญญูพุทธเจ้า สาธุ แม่บัวเหลียว อันน่ะ เปิ้นทำบุญมา โอ้ สาธุ สาธุ อนุโมทนาเน่อ เฮ้อ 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 ว่ะ สาธุ สาธุ อนุโมทนา ขอศรัทธาญาติโยมตังหลายได้มาแล้ว ก็ขอหื้อได้ วันนี้เฮาได้ทำบุญกั๋นเต๋มตี้ อิ่มบุญ อิ่มวรณบุญ ศรัทธาญาติโยมได้มา เมื่อคืนเปิ้นก็มาแจมกั๋นแถม มาฮ่วมกั๋นสวดอิติปิโสนะ ถ้าเปิ้นมีข้าวติ๊บนะ เจเจไว้หื้อแต๊ๆ เน่อ ถ้าเปิ้นมีข้าวติ๊บนะ ถ้าเปิ้นบ่มีก็แล้วไป ศรัทธาญาติโยมสาธุชนตังหลาย เอาอู้กั๋นม่วนๆ ว่าเล่นกั๋นไปม่วนๆ ศรัทธาญาติโยม อ่ะ ว่าเล่นกั๋นไป อู้กั๋นไป ศรัทธาญาติโยม กล่อมศรัทธาญาติโยมเปิ้นได้กิ๋นข้าวกิ๋นน้ำกั๋น โอ้ เปิ้นฮ่วมทำบุญ วันนี้เปิ้นทำบุญหลายแขนง โอ้ สาธุ สาธุ อนุโมทนาบุญ กำเดียวหลวงลุงเปิ้นจะได้ประชาสัมพันธ์ว่า กำเดียวหลวงลุงเปิ้นจะประกาศประชาสัมพันธ์อนุโมทนาว่าใผตี้รายจื้อรายนามตี้เปิ้นมาฮ่วมทำบุญกับหลวงลุง กำเดียวหลวงลุงเปิ้นจะภัตตานุโมทนาหื้อ เปิ้นได้ทำบุญทำกุศล ทำบุญต่างๆ บ่ว่าจะเป๋นก้าน้ำก้าไฟ ทำบุญต่างๆ เอากำเดียวหลวงลุงเปิ้นจะมาอนุโมทนาบุญหื้อ ศรัทธาญาติโยมก็ สุมาเน่อ ศรัทธาญาติโยมได้อยู่ดีมีสุข โอ้ ศรัทธาญาติโยมเปิ้นทำบุญแต๊ๆ ศรัทธาญาติโยมเปิ้นมาด้วยภาระนาบุญกุศล เปิ้นได้ทำบุญ ก็ขอหื้อศรัทธาญาติโยมได้บุญได้กุศลนักๆ เน่อ ใจ๋ดีนักๆ เน่อ ศรัทธาญาติโยมได้ฮ่วมก๋องบุญก๋องกุศลนี้ อาตมาก็กึ๊ดใจ๋อันใดก็บ่ออกนะ อาตมาก็ว่าไปอะนะ ศรัทธาญาติโยม เออ อย่างว่านะกั๋นเนาะ กำเดียวหลวงลุงเปิ้นจะภัตตานุโมทนาหื้อ ว่าเปิ้นจะได้อ่านรายจื้อรายนามหื้อศรัทธาญาติโยมว่ามีใผพ่อง กำเดียว รอกำเดียว หลวงลุงเปิ้นยังบ่ว่างเตื้อ อาตมาก็คั่นเวลาไปก่อนหน้อยนึ่ง คั่นเวลาไปเหียหน้อย สัก ต้องปิ๊กบ่ ฮะ ลวกคืนบ่ โอ้โห ต้องไปทำธุระประจ๋ำก่อน เออ น่าจะเจเนาะ เอาเจเจ มานี่เปิ้นใค่หัน เอา มานี่ มานี่ โชว์ตั๋วนะ มานี่ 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 เออ มานี่ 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 เออ มาแล้ว มานี่ ยืนดีๆ เออ เออ ยืนดีๆ เออ นั่น อ่ะ ยิ้มหน่อย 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 เอา อัน ศรัทธาช่างกล้อง ถ่ายรูป ถ่ายรูป เออ ถ่ายรูป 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 เออ เดี๋ยว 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 เออ ขอบคุณครับ เออ ขอบคุณครับ นาย วันอังคาร เดี๋ยวเณรจะเอาไปใส่ เดี๋ยวจะไปใส่หื้อเนาะ อ่ะ เดี๋ยวกั๋นเน่อ ศรัทธาญาติโยม อาตมาขอปฏิสันถารกับศรัทธาญาติโยม ต่อไปก็ขอนิมนต์หลวงลุงเน่อ ขอนิมนต์หลวงลุง ขอบคุณตางต้านพระอาจ๋ารย์อนุรักษ์ ปัญโญนันท์ แล้วก็ตางปี้น้องตี้มาทักทาย เออ มานี่ มานี่ เจเจ มานี่ เอา เปิ้นจะทำบุญกับพระอาจ๋ารย์อนุรักษ์ หื้อเปิ้นไป เปิ้นก็เอาปอนกับเปิ้นกั๋น แม่จื้อหยัง อี่แม่เขาไปจะทำบุญกับพระอาจ๋ารย์อนุรักษ์ ปัญโญนันท์เน่อ เปิ้นพิการตางสายต๋า แต่ว่าใจ๋ไม่บอด ด้อยตางนึ่งแล้วก็เด่นตางนึ่ง เตศน์ธรรมได้หมดอะ สาธุ เอา ใผจะทำบุญกับพระอาจ๋ารย์อนุรักษ์ก็เจิญได้ เอา ญาติโยม ต๋อนนี้แม่ชีเปิ้นเอาของดีมาเน่อ ใผจะมาปู๋จาก็มา ปัจจัยเอาเข้าวิหารหมดอะ เข้าศาลาลูกประคำ 108 ก็เจิญกั๋นได้ อ๋อ ฝ้ายเจ็ดสี มณีเจ็ดแสง อี่แม่เกิดวันใดมาเอา เกิดวันใดมาเอา ปู๋จาต๋ามเจตนาเน่อโยมเน่อ ปลุกเสกเรียบร้อย ตะกี้ขึ้นบนปู๊นแล้วนี่ นะ ผ่านรถเครนไปเป๋นตี้เรียบร้อยเนาะ เออ รถเครนเอาขึ้นบนแล้วนี่ โอ้ วันนี้ปี้หลายน้องนักแต๊ๆ ขอบคุณปี้น้องตางเวียงป่าเป้าตวยเน่อ ตางครูบาอาจ๋ารย์ตุ๊ปี้ปลัดณัฐพงษ์ แล้วก็ต้านครูบาสี่หมื่น ไปฟั่งปิ๊กเน่อ ฮะ เจ้า ฮะ เออ ปู๊น ปู๊น เอาฝากตี้ต้านพระครูปู๊นเน่อ เปิ้นจะมาเมื่อค่ำปู๊น อาจ๋ารย์สาธิต ตุ๊ลุงขี้ลืมนะ เออ เดี๋ยวก็ลืมลวดอะ เอา ไปเข้าได้ของดีเน่อ ไปฟั่งปิ๊กเน่ออี่แม่ เอาว่ากำเดียว เนี่ย แม่เนี่ย โอ้ แต๊กอะ โอ้ ขอบคุณเปิ้นก่ะ เจ้า โอ้ ขอบคุณปี้น้องศรัทธาตี้ร่วมทำบุญหมายมีเน่อ โอ้ อันนี้ตุ๊ลุงเนาะ เจ้า ขอบคุณเน่อ ต่อไปขอประกาศรายนามบริจาคเพิ่มเติมเนาะ เปิ้นตานเจ้าฟ้าหมายมีแม่บุญศรี แม่บุญศรีนี่เปิ้นก็อยู่ขวงเปาเน่อ ร่วมทำบุญจ๋ำนวนแถม 40 บาท เบญจวรรณก้าเนี่ย เนาะ แม่บุญศรีเนาะ แล้วก็แม่บัวคลี่ แม่บัวคลี่เขาก็มาร่วมทำบุญแถม 50 บาท แม่นวลมาเนาะ แม่นวลได้มา แล้วก็มีเพิ่มเติม ป้อแก้ว แม่จินดา สุภาอินทร์ ปี้น้องขวงเปาจอมตอง ร่วมทำบุญแถม ก๋านอ่านรายจื้อมันต้องเป๋นนั้น ผู้หมวดชัยพร เปิ้นกิ๋นข้าวอยู่ แล้วก็นางเนี่ย นางน่ะ ปัญญาก็เนี่ย นางใน แล้วก็นางทองคำ อันนี้เปิ้นอยู่ขวงเปา เอาฮ่วมทำบุญหน่อย แม่เอามา เอาไปเข้าได้ของดีมาเน่อแม่เน่อ อันเนี้ยแม่เกิดวันใด แม่จันเกิดวันศีลมาเอาลอ เออ มานี่ แล้วก็มีป้อตันแม่วันดี ตันไปหน้าเน่อ สว่าง ไร่สว่างอารมณ์ แถมนึ่งซองเนาะ ขอบคุณเน่อ โอ้ จะขอบคุณเน่อ แฟนพันธุ์แท้ แฟนพันธุ์แท้เปิ้นจะไปแล้ว ขอบคุณเน่อ ปี๋หน้าปะกั๋นใหม่ เจริญพรเจ้า แล้วไปฟั่งปิ๊กเน่อ กำเดียวจะมีโชว์ฟ้อนแถมหลายอยู่ กำเดียวเปิ้นจะฟ้อนดาบตวย โอ้ ปี้น้องดงหลวงดู ไหว้สาแล้วเหรอ ไหว้สาแล้ว ป้อหลวงบัตรเขามาแล้ว น้องเฟื่องฟ้าเขามากั๋นจั๊นหลาย แม่จันเอาเรื่องเอาเลย ไปเข้าได้ของดีมาเน่อ เออ อันนี้ปี้น้องตังปุ้นแน่ สันโป่ง สันโป่ง ป้ออ้ายเขาก็มาได้ ขอบคุณนะปี้น้องแม่ริม ปี้น้อยเขา แม่กา แล้วก็มีเพิ่มเติม แม่มาลี แม่น้อย รักดี ขวงเปาเน่อ ปี้น้องขวงเปามาจะหลายหมู่ 11 ก็มี หมู่ตวย แม่แก้ว ป่ากล้วยหลวง หมู่ 11 ตวยนะฮะ ร่วมทำบุญกั๋น เอามาเลย แม่เขาเข้าได้ของดี ต๋อนนี้ว่างแล้วเน่อ ตะกี้ต้องขอบคุณตังต้านครูโก๋ตวยตี้มาทำพิธีกรลำดับขั้นตอนเป๋นปู่จ๋ารย์ตวย ขอบคุณป้อบุญธรรมไปฟั่งปิ๊กเน่อ ป้อบุญธรรม ไปคันได้หน้ากากเน่อ หน้ากากนี้แม่ชีว่าบ่ต้องซื้อว่ะ เอาหื้อฟรี เออ บ่ต้องปู๋จา เอามาเอาเลย ใผคันได้แมส อย่าประมาท กาดอย่าตกนะ น้องเอาหยังเจ้า เนี่ย แม่ชี เด็กชาย โอ้ ขอบคุณนะละ ในปันใจ๋ประสูงนะน้องเน่อ ธนวัฒน์นะ ณัฐเศรษฐ์นี่เนาะ เปิ้นฮ่วมทำบุญแถมนึ่งซองเน่อ สาธุ สาธุ ในนามของไอ้ดวง หรือว่าป้อแก่วัดเฮานะ ตำเตื้อก็เปิ้นมากั๋นหลายปี้หลายน้องนัก ไอ้ดวงก็เลยขอผ่านตุ๊ลุงเนี่ย ถ้าหากว่างานอันนี้ผิดพลาดประก๋านใด สุมาอภัยตวย ถ้าหากว่าเปิ้นบ่ได้ตั๊ก บ่ได้ตาย บ่ได้กำแขนแหงนผ่อหน้า ก็ขออภัยตวยเน่อเนาะ ไอ้ดวงเปิ้นว่านะ ป้อแก่วัด แล้วก็มีนายสายัณห์ นางรำเดือนนะ ร่วมทำบุญนะ พี่น้องขวงเปา บุญกุศลเจ้ากรรมนายเวรแถมนึ่งซอง ยังมีแถมหลายเน่อตี้บ่ได้อ่านนะ ไอ้โหน่ง ไอ้โหน่งอภิญญานะ เจ้าของผลงานเพลงตำนานวัดดอยน้อย เปิ้นขอโชว์ตั๋วหน่อยว่ามีตังใด แล้วก็มีเพิ่มเติมแถม บัดเดี๋ยวนี้มีกั๋นหลายนะ เปิ้นมานะ ตุ๊ลุงแก้วก็มา ตุ๊ลุงทอนก็มา มากั๋นหลายนะ พี่น้องตางเวียงป่าเป้า ครูบาศรีหมื่นนะ ครูบาศรีหมื่น แล้วก็แถมหลายรูปหลายต๋นหลายองค์นะฮะ ตี้เปิ้นได้เมตต๋ามานะฮะ วราพร ปทุมทา พี่น้องร่วมทำบุญเหล่าเป้า แถมนึ่งซองนะ ราตรีนี้ยังยาวไก๋นะโยมเน่อ กำเดียวเปิ้นก็จะมากิ๋นมาตานกั๋นอยู่ เอา อี่แม่เขาได้ของดีมาเป๊ะนะ ก็เดี๋ยวจะได้เจริญปอนกับต้านครูบาศรีหมื่นนะฮะ เพราะว่าต๋อนนี้เฮาออนไลน์ไปทั่วภาคเหนือ 16 จังหวัด ครับ เดี๋ยวไปชอนเวย์ตรงนั้นก่อน เดี๋ยวมา วราพร ปทุมทานะฮะ ตานไปหาป้อสุขแม่สุข เหล่าเป้าแถมนึ่งซอง อ้าว แล้วก็มีเพิ่มเติมนะฮะ หมายมีนางบุญศรี ปันติ๊บ หมออิ้ง โอ้ คุณหมอก็มาวันนี้นะ โรงพยาบาล เอาเลยปี้ เอาเลย โอ้ ขอบคุณนะปี้เนี่ย เอา ได้ของดีไปแล้วเนาะ เจิญเจ้า เจิญเจ้า และปี้น้องหนองแต้น มาแล้ว เอา เลือกเอาก่ะ เลือกเกิดหยัง เกิดวันหยัง เอา จะต้อง เนาะ ขอบคุณเนอะ เอาเลย เอาเลย แมท แมท เอาไปเลยนะ แมทนะ หื้อฟรีนะ ป้องกันตัวเอง คุณหมออิ้ง เอาเลยเจ้า เมี่ยง เมี่ยง เอาไปแล้ว โอ้ ได้กับสลีมอมจื้น เอาไปหลายพ่อง ปี้ เอามา ก็ปุ้นเอามาตานตึงก่ำเนี่ย ไม่พอแล้ว เอาฮอนก็ได้เหรอ สลีมอมจื้นก็มีนะ ไม่เอาฮอนอ่ะ นี่ เป๋นโอม เป๋นโอม กิ๋นฟรี กิ๋นฟรี โอ้ อันนี้มี โอ้ ละก็ทำบุญนะ เลือกเอาละ ละเกิดวันไหน อันนี้ป้อก๊าขายหวยนู่นเนี่ย เอาป้อก๊าขายหวยคืนกำไรให้แก่ทางวัดเนี่ย ฮอมแถมซาว ปอดีกั๋นแม่นไขหมานเนี่ยละบ่ะ ป้อน้อยแอ แม่ฝาง ดวงคำเนอะ บ้านป่าจั่น ปี้น้องป่าจั่นมาแถม 200 บาทเนอะ มาใช้วันแล้ว เอาเลย เอาเลย เอา หลวงหนานก็มาแล้ว เอา ป้อหนานมา เอา จะเอาหยัง เลือกเอาเลย ต๋ามเจตนานี่ เอาละ แม่ก๊าหวยกึ๊ดใจ๋ได้ แม่ก๊าหวยกึ๊ดดีแล้วเนาะ เอาฮอมเลย เออ แม่บุญศรีจะเป๋นละ โอ้ วันตี้ 2 ปะกั๋นตี้ตุ่นผึ่งเนาะ นะ บ่เป๋นหยัง แต่ไลน์หากั๋นกั๋นเนาะ เออ ฮะ เออ เอาเลย เออ แต่ไปก็ได้น้ำมุนต์เนอะ เอาน้ำมุนต์เกยกั๋น เนี่ย พวกว่าติดบาทหลวง บาทหลวง ไปก็ได้น้ำมุนต์ก็มาเอา ฮะ ประกาศ ประกาศ ตุ๊ปี้ณัฐพงษ์ ปี้น้องป่าจั่นเนาะ เปิ้นจะเอาปอนนะ ปี้น้องป่าจั่นตี้เดินทางมาจากวัดดอนจั่นป่าจั่น ไปตี้ในศาลา เพราะว่าเปิ้นจะเอาปอนแล้วนี่นะ เอาเลย ป้อหลวง เอาเลย เอาเลย ป้อหลวงบัตร โอ้ย น้องเฟื่องฟ้า ล้ำหัวตาบัตรแล้ว เออ เอาเลย จะเอาหยังนะ เดี๋ยว อัน ไอ้ดวง นะ ตานในศาลานี่ก่ะ ศาลา ไอ้ดวง เดี๋ยวมาตางนี้กำ เอาเลยฮะ เอาเลย แม่เลือกเอา เลือกสีเลย แม่เกิดอันใด เอาเลยเนาะ ขอบคุณหลวงพ่อจากวัดแม่ทังด้วยเนอะ วันนี้ต้านหลวงพ่อเปิ้นได้เมตต๋ามาตั้งแต่ต๋อนเจ๊า ถ้าฟั่งก็ไปฟั่งปิ๊กเตื้อนะครับเนาะ และก็ตุ๊ปี้จตุรงค์ จตุรงค์ด้วยนะครับ เอา ได้อันใดมา แมทเนอะ แมทฟรีๆ อันนี้แมทอนามัยอย่างดี ซักได้นะ อันนี้มาฮับเอาได้ นายณรงค์ นางสายทอง แสงผึ้ง ปี้น้องเดินทางมาจาก ร่วมทำบุญแถม 40 บาทเนาะ ต้านไปหาสัมภเวสี อาจ๋ารย์ดนัย โอ้ ขอบคุณป้อล่ามเน่อ อาจ๋ารย์อัศนัย เอาเลยฮะ เอาเลย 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 อาจ๋ารย์เอาไปหมดเลย ขอบคุณอาจ๋ารย์อัศนัยเน่อ เปิ้นกิ๋นตานตี้ไหนเปิ้นก็มา เปิ้นเป๋นนักปราชญ์ ขอบคุณแต๊ๆ อันนี้เนี่ย ฮะ นี่ไง นี่ไง แมทมานี่ ในนั้นลงนางสายทองแสงผึ้ง ฮ่วมทำบุญแถม 40 บาทเน่อ ขอบคุณนะฮะ กำเดียวก็มีเพิ่มเติมแถมหลายอยู่ ปี้น้องป่าจั่นดอนจั่นเน่อ ตุ๊ปี้ปลัด ต้านพระครูปลัดณัฐพงษ์ จ้างฟ้อนอยู่ตี้ไหนมารวมกั๋นตี้ในศาลาเน่อ กะเดียวต้านพระครู ป้อหลวงเขาเปิ้นจะตานละนะ โอ้ย ปี้น้องตางป่าจั่นดอนจั่นมาสี่ห้าลำรถ เปิ้นมาตอบแตน เปิ้นมากั๋นหลาย ปี้หนานสมเพชร ปี้หนานเพชรเขามาเลยนะฮะ โอ้ ในนั้นลงนางแสงทองนี่ สายทองนี่เปิ้นตาน หลายจื้อหลายนามนะ ญาติโยมตังหลาย ขอบคุณตาง โอ้ ป้อหลวงนั้นลง แม่แสงลา ตวยดวงคำ ปี้น้องดอนจั่นเน่อ ฮ่วมทำบุญมาแถมนึ่งซองเนาะ อ้าว มาแล้วแม่ก๊า แม่น้อย ป้ออ้ายเขา สาธุ สาธุ โอ้ ดีใจ๋ ดีใจ๋ ดีใจ๋เน่อ อ๋อ อันนี้ อ๋อ อันนี้เตศน์ ฮะ พ่อมาว่ะ เปิ้นปิ๊กแล้วก่ะ เออ หลวงพ่อปิ๊กแล้ว ฝากไว้เนี่ย ฝากเนี่ย เออ โอ้ ยินดีเน่อ ได้ฟังปิ๊กได้ก่ะไป เออ น่ากะ นั่นเนาะ โอ้ น่ากะ ก็โทรหลังไมค์เอาเน่อ โทรหลังไมค์เอา เออ พระอาจ๋ารย์เอาลักษณ์นี่ อันนี้เนี่ย แม่ ปี้น้อยเปิ้นจะตานเน่อ เปิ้นเป๋นแม่ก๊า เอาป้ออ้ายมากิ๋นตวยกั๋น มาเอาปอนตวย มาปอนตวยกั๋น เจิญเจ้า เจิญเจ้า ศรัทธาญาติโยมตังหลาย เอาป้อหนานเปิ้นจะฮอมตานเนาะ สาธุ สาธุ ขอบคุณแม่เดือนเพ็ญตวย เปิ้นเอามะขามเชื่อมมาหื้อ แล้วก็แม่นี่ตวยนะฮะ แม่จา ศรีเป่ง เอาของขมมาหื้อตุ๊ลุงนี่ เอาอันเนี้ยก่ะ ผักขี้ขวง เอาป้อเอาปอนเนาะ ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ป้อเจตน์เนาะ อ๋อ ป้อเจริญ พนมการกะ ฮะ อ๋อ เออ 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 แม่นน่ะ โอ้ เออ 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 ตำบลสันผีเสื้อเนาะ เออ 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 โอ้ เปิ้นเขียนเบอร์โทรเรียบร้อยเนาะ ขอบคุณป้อเจริญเนาะ สาธุ สาธุเนาะ ตั้งอกตั้งใจ๋มาแต๊ๆ อ่ะ 79 ล่ะ โอ้ ยังหนุ่มอยู่ดู อ่ะ แข็งแรงอยู่ โอ้ ดู ใจ๋เกินร้อย เอามอเตอร์ไซค์มาคนเดียวอ่ะ ตำบลสันผีเสื้อปู๊นน่ะป้อ โอ้ เป๋นเฮานี่เฮามาลุกดูเนี่ย อ่ะ เอาไปค้าได้ของดีเนาะ อันนี้นะ แม่ชีเปิ้นเอามานี่ แม่ชีจินพานี พยากรณ์เนี่ย นี่เปิ้นมี อันนี้นะ ปู๋จาได้นะโยมเนาะ เปิ้นเอาตังค์เปิ้นไหน เอาเข้าเนี่ย นั่นละมา เออ สันเหมืองเวียงหนองล่องเนาะ อันนี้ป้ออ้ายเขาเปิ้นอยู่สันโป่ง อันตุ๊ปี้ประดิษฐ์มณีวันน่ะจะมาเตศน์หรอก อ่ะ อยู่ใก้กั๋นสันโป่งเนาะ เปิ้นจะมาเตศน์ปู๊นนะ ตี้อันเข้ากำ เออ ล่องเกิด เออ แม่นน่ะ แม่นล่องเกิด ล่องเกิด เออ ต้านหยังเหรอ อ๋อ อาจ๋ารย์พจน์นี่เนาะ อ๋อ เออ ฮะ เอาหยังก่อ เอามานี่ เอามาจุกั๋นนี่ เออ เอามาจุนี่เลย โอ้โห ขอบคุณนะแม่น้อย ขอบคุณนักๆ อ่ะ ตุ๊ปี้แก้วอยู่ก่อ เดี๋ยวนิมนต์อันนี้กำนะครับเนาะ มาโชว์ตั๋วหน่อย ฮะ อ๋อ อ่ะ โอเค เออ แม่นๆ อ่ะ เออ เออ โอ้ ขอบคุณเนาะ ขอบคุณเนาะ แม่น้อยเนาะ แล้วปี้น้องดอนจั่นเอาปอนเนาะ ทำบุญไปหน้าเนาะ แล้วนี่ ผอ. วิทยาเนาะ ผอ. นี่นะ วิทยานางศรีวรรณ เศวตนัย ก็ร่วมทำบุญจากบ้านบ่าขุนหวานเน่อ จ๋ำนวนแถม 100 บาทนะฮะ แล้วก็มีน้าลงสายทองแสงผึ้ง ก็ร่วมทำบุญแถม 50 บาท ถ้าตั้งใจ๋อ่านก็เสี้ยงไปแล้ว อันนี้หนูตักตายเปิ้น นางพวงนีก็เนี่ย ใจยะปั๋น ปี้น้องดอยน้อยเนี่ย ฮ่วมทำบุญตันไปหน้าแถม 90 บาท ต๋อนนั้นมาก็หมายมีน้าลงสายทองนะฮะ แสงผึ้ง มาร่วมทำบุญตันไปหาป้อน้อย แสงผึ้ง ตวยแม่ธรรม แลใจ ตวยแถม 40 บาทเน่อ แล้วก็มีเพิ่มเติมหมายมีนายศรีทน สุขใสนะ พร้อมด้วยครอบครัว ปี้น้องต้าสลาก็มาเน่อ ต้าสลาจอมตองแถม 120 บาทนะ แล้วก็มีเพิ่มเติมแม่ศรีนวลสุขใส มาจากต้าสลาร่วมทำบุญแถม 120 บาทนะ เอาปี้น้องมาตามเปนเน่อ ใผใค่ได้ของดีวันนี้นะ ไม่มีขาย ของดีไม่มีขาย แต่ปู๋จาเอามาตี้แม่ชีนี่นะ ปู๋จาอย่างนึ่ง หื้อแถมอย่างนึ่งดู ปู๋จานึ่งอย่าง แถมแถมนึ่งอย่าง นายแก้วนางสิทธิสรนะฮะ แล้วก็นางคำใสสิทธิสร เปิ้นตันหลายอย่างเน่อ 150 บาท ตันไปหาหลายอย่าง ป้อหน่อ แม่อวน เนี่ย ป้อแก้ว แม่คำ นายคำ นี่ ตี้ร่วมทำบุญ แล้วก็ศรัทธาปี้น้องไปฟั่งปิ๊กเน่อ ยังวะไปจะนัก ไปฟั่งปิ๊กเน่อ ขอบคุณตางปี้น้องศรัทธา เดี๋ยวนี้อาจารย์หรือว่าตางคณะก๋องก๋อง ครูบอยนะ ครูบอยเปิ้นก็ก่ำลังหื้อลูกศิษย์ลูกหาแห่อยู่ จังหวะฟ้อนเล็บเน่อนี่นะ จ้างฟ้อนไปหมดหรือยัง ถ้าไปเตื้อก็มาฟ้อน เดี๋ยวนี้โฮมดีแล้วดูเนี่ย เอาดึงคนไว้ก่อน ไปฟั่งปิ๊กเน่อแม่นะ ไปฟั่งปิ๊กเน่อ เฮายังปิ๊กเน่อเนี่ย กั๋นมันแล้วเฮาปิ๊กดู โอ้ ขอบคุณปี้น้องตางพระนอน พระนอนขอนม่วงตวยนะ โยมปี้อำมาลาเนี่ย เปิ้นแป๋งข้าวต้ม ข้าวต้มเปิ้นใส่กุ้งไว้นะ โอ้ย ลำมาก เจเจจะไปเล่นเครื่องกะ มันดังตุ๊กตุ๊กตุ๊กอะ แล้วก็มีเพิ่มเติม นายจันทร์นางสุเทพ ยาน้อยอีกอะเนาะ ก็เปิ้นมา เหรอ มาจากบ่าขุนหวานเน่อ ร่วมทำบุญแถมนึ่งซอง แล้วก็มีนางสาวรัตดา ปัญญาศรี ตันไปหาแม่ต่อย ปัญญาศรี 100 บาท ตันไปหาอุ๊ยป้อ ปัญญาศรี 100 บาท ตันไปหานางสาวอรยา แถมอินตาเปี้ยกั๋นนะ จันตาเปี้ย แถม 100 บาทเน่อ แม่เขามานั่งเพะ มานั่งเพะ ไปฟั่งไปไหนแม่ แม่จันทร์ฟองเขา เปิ้นยังไปไหนเตื้อ ไปอุดหนุนตางป้อก๊าแม่ขายไปพ่องไป ตางปู๊นปื๊นต้นศรีมหาโพธิ์ปู๊นน่ะ ใค่ได้อะหยังปู๊น มันมีกู้อย่างกั๋นเข้าร้านป่าฮกฟ้าหั้นน่ะ ปี้วันเขาหั้นน่ะ มันมีตั้งแต่ไม้จิ้มฟันยันเรือรบ ใค่ได้อย่างมีหั้นหมดอะ เอาแล้วนะแม่จันทร์ฟอง บ่อย่าตานเน่อ มีนายวิทยวัฒน์นะฮะ วิทยวัฒน์ นางจันจิลา ดวงคำ อันนี้เปิ้นตานไปหานายอินคำ ดวงคำ ตวยแถม 100 บาทเนาะ อันนี้คุณแม่เปิ้นจะร่วมทำบุญเน่อ แม่จันทร์ฟองเนาะ กิ่วแก้ว โอ้ อันนี้นี่ โธ่ เป๋นดีข่อย ป้าจันเอาลักเอาดู ม่วงจริงๆ อยู่เนี่ย แต่เดี๋ยวเอาปอนนะ แม่ เดี๋ยว แม่จันทร์ฟอง คุณเชิดพงษ์ ตระกูลกิ่วแก้วทั้งหมดเลย ถึงคณะบ้านดงหลวง เอาปอนก่อน ต่อไปอนุโมทนา โอ้ เดี๋ยวเปิ้นยังบ่แล้วเตื้อ เออ แต่กะขอบคุณครับหลวงลุง บ่ใจ้คนบ่หันนี่ยกโทษ ยกโทษให้อาตมาหน่อย อนุโมทนาแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว แล้วก็ลูกหลาน อ้าว เรียบร้อยเนาะ ถ้าเรียบร้อย ท่านจะตานไปหาผู้ใด นึกใจ๋เอา ขอหื้อท่านนั้นได้ฮับผลบุญกุศล เมื่อท่านได้ฮับผลบุญกุศลแล้ว แผ่ผายใยบุญหื้อกับโยมแม่และก็ลูกหลาน หื้อได้อายุ 120 120 เน่อ 120 ป๋ายแถม 20 เนาะ 120 ป๋ายอีก 20 เอาปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุมั่นยืนยาวเน่อ โอ้ ขอบคุณตังแม่จันทร์ฟองเน่อ แล้วก็ตระกูลกิ่วแก้ว ปี้น้องดงหลวงทุกท่านตวย เป๋นตี้ขอยพระอาจ๋ารย์เอารัก ม่วงจริงๆ อ้าว ขอบคุณเน่อ ปี้น้องศรัทธาญาติโยมตังหลาย เอา แม่เอา ข้าได้ของดีมาเลย อันนี้อ่านแล้วเน่อ อันนี้ยังบ่ได้อ่านเตื้อนะ ขอบคุณปี้น้องตัง ฮะ เออ เอาเลย เอาเลย แมทมีนะ ฮะ โอ้ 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 ฮะ ลังจะได้นะ เอาปอน เอาปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอบคุณแม่ฟองเน่อ ตระกูลกิ่วแก้ว ปี้น้องดงหลวงทุกท่านทุกคน ตี้นึ่งก็ปะกั๋นเนาะ เปิ้นจะมีงาน งานสรงน้ำพระธาตุ นะกะ ได้ยินก็เสียงอะ แล้วเปิ้นจะไปตานตี้วัดต่อเฮือตวยเจดีย์ปู้นน่ะเนาะ เอา ณ โอกาสวันนี้ก็พบปะกับตุ๊ลุงแก้วก่อนเนาะ เปิ้นเตศน์ธรรมม่วน ตุ๊ลุงแก้ว เออ ก็เดี๋ยวก่อน เปิ้นอิดอยู่นะ ใจ๋ เปิ้นม้อยอยู่ เปิ้นม้อยอยู่ ก็จะประกาศรายจื้อรายนาม อันนี้หยังเจ้า อ๋อ เปิ้น อ๋อ ดีก่ะ โยมเอาปอนก่อน เอาปอนแล้วโยมเอาไปห่มเลยได้ก่อน เออ เดี๋ยวหื้อเปิ้น หื้ออันพระเอาไปห่มเนาะ อ๋อ เดี๋ยวขัน เอาขันแล้วตานหื้อพระอาจ๋ารย์เอารัก เออ เอาไปตี้บนพระครู บนนะ เออ อันนี้ตุ๊ลุง โอ้ ปี้น้องดอยสะเก็ดด้วยเนี่ย ได้ ตอนนี้วิทยุคลื่นฝ่ายหิน ต้านอาจารย์วิทยวัฒน์ก็ยังถ่ายทอดเสียงอยู่ แล้วเอาหยัง เอาแมทมินิแล้ว เอาซองเป่ามินิ ขอบคุณเน่อ แม่เขาเนาะ สาลีมอมจื้นมินิเน่อ ใผบ่ได้กิ๋นเมี่ยง แม่ชีเปิ้นมาเลี้ยงนี่ สาลีมอมจื้น ขอบคุณเน่อปี้เน่อ สาธุ สาธุ เออ โจคดีเน่อปี้น้องบ้านเฮา โอ้ ขอบคุณหลายๆ เปิ้นมากิ๋นมาตานกั๋น นั่นแม่ เออ นะ มินิ พระอาจารย์เอารักมินิ มินิแหละนะ โอ้ สาธุ สาธุเน่อ เอาปอนกับตุ๊ลุงหน่อยๆ เนาะ ฮะ ประกาศศรัทธาบวกก๋างสันก๋ำแปงเน่อ ไปตี้รถด่วน เปิ้นจะปิ๊กแล้วอี้หว่า ไปฟั่งปิ๊กอย่างเตื้อ โอ้ ขอบคุณปี้น้องดงหลวงเน่อ สาธุ สาธุ ป้อหลวงบัตรไววาง ตระกูลปี้น้องดงหลวงอันนี้ บ้านเดียวกับแม่จันทร์ฟองกิ่วแก้ว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ขอบคุณนะแม่เน่อ ดอยสะเก็ดเนาะ ฮะ ไปเป๋นพระครู พระครูเถินนะกะ อันนี้ตุ๊ยอง จ้ะ ตุ๊ลุงยอง เนี่ย เป๋น หมายความว่าเปิ้น เออ เป๋นยองเหมือนกั๋นนะ เออ ดีแล้ว ดีแล้ว แม่ ขอบคุณหลายๆ นะแม่เน่อ มาจากดอยสะเก็ดเนาะ อันนี้ตุ๊ลุงแก้วเนี่ย ตุ๊ลุงแก้วเปิ้นอยู่ปู๊น ม่อนจอมผอปู๊น วัดม่อนจอมผอ ฟังเหมือนกั๋นกู้ตุ๊ลุงองค์เนาะ ยินดีนะแม่เน่อ ปี้น้องจะไปฟั่งปิ๊กด้วยกาเนาะ ขอบคุณเน่อ ปี๋หน้าฟ้าใหม่ก็ปะกั๋นแถม ขอบคุณจ้างฟ้อนตวย ฮะ บ้านไหนก็ โอ้ ปี้น้องโบกกั้งสันก๋ำแปงแต๊ มาเป๋นกะนากะนามเจ้า โอ้ ขอบคุณหลายๆ เน่อ ตี้มีน้ำใจ๋กับตุ๊ลุงนะ เปิ้นรวมทำบุญอินเทอร์เน็ตว่ะ โอ้ย สาธุ สาธุ เดือนไหนมีเฮ็ดเดือนก็ปอดีแล้วนะอี้นะ ปี้น้องคนยองเหมือนกั๋นเน่อ เปิ้นว่านะ อ้าว ปี้น้องดอยสะเก็ด นะ นะ ขอบคุณเน่อ บุก อ๋อ เออ เออ ดีแล้ว ดีแล้ว พวกเจ้าได้อ่านรายจื้อหื้อฟัง ปี้หนานเพชรไปฟั่งปิ๊ก ฮะ ฮะ เออ อันนี้กั๋นเตะนะ ฮะ โอ้ สบเติ๋นดอกหื้อต้านพระครูน่ะ ตุ๊ลุงขี้ลืมนะ ผมหับสะคุณน่ะ สบเติ๋นเปิ้นมาค่ำเบิดอะ กะเดียว กะเดียว แล้ว ฮะ สบเติ๋นลำปาง เออ เดี๋ยวก็หื้อเปิ้นเนาะ เทศน์เมื่อคืนเบิด นะ อันนี้สบเติ๋น ปี้น้องสองแควก็มากั๋นจัดไหล มากั๋นตึงญิง มากั๋นก็ตึงจาย 7 8 9 ปะกั๋นเน่อตี้ป่าเฮ้ว เนี่ย พบกั๋นตี้ป่าเฮ้ว โอ้ ผมเปิ้นจะเข้ากำดูป่า เออ นั่นกะมาทำไก่ อาจ๋ารย์ยานะเปิ้นจะเข้ากำสุสานป่าจ๊า ตี้ป่าจ๊าตี้ป่าจ๊าบ้านนั้นสองแควเน่อ 7 8 9 สุสานป่าจ๊าตี้สองแคว ปี้น้องดอนจั่นเน่อ กะเดียวก่อน กะเดียวก่อน ไปฟั่งปิ๊กเตื้อ เดี๋ยวจะหื้อตุ๊ลุงแก้ว ตุ๊ปี้แก้วได้ประกาศรายจื้อรายนามตวย มานั่งนี่ก่อน มานี่ก่อน ไปฟั่งเตื้อ เออ มากั๋นจั๊นหลายได้ไหม อ้าว ตุ๊ปี้นิมนต์ขยับมาเนี่ย ใผจะทำบุญกับพระอาจ๋ารย์เอาลักษณ์เน่อ วันนั้นได้ไปอย่างใดก็ดีก็ฮอมเปิ้นได้นะ โอ้ อันนี้ก้าน้ำก้าไฟ เดี๋ยวก่อนเน่อ เออ แม่นๆ อันนี้ต่างหากเนาะ ขอบคุณเน่อ โอ้ย อันนี้วัดสันทราย เมืองนะเว้ย ดอยสะเก็ด เออ เมืองวะ เมืองวะ เออ เมืองวะเนาะ อู่ยองก็ได้นะกะ เออ ปี้น้องเมืองวะ น่ะ อันนี้หยัง อ๋อ ปู่จาเสงเนาะ เออ ยินดีหลายๆ อ่ะ ฟังกั๋นไปเน่อ มุกเจ้าก็ออกอยู่ ฮะ เออ เอาปอนนี้ก่อนเนาะ เอาปอนนี้ก่อนเน่อ เอาไหว้ปี้น้อง ลงเน่อ ลงเน่อ เออ เดี๋ยว รอดำพานน้ำหน่อยก่อน เปิ้นพร้อมเต๊อะ เดี๋ยว เออ ขอบคุณ อันนี้ใผมีแมตเน่อ นี่แจกฟรีนะนี่นะ เอาไปตื้นหูดังนี่ เออ อันนี้แจกฟรีนะ อ้าว ก็ได้สตางค์หมดเนาะ ฮะ ฮะ เออ ถามมาเหรอ ได้ เออ แม่นน่ะ บทหลวงนี่กะ โอ้โธ่ สมัยก่อนเลี้ยงควาย ตุ๊กกับโง่กับควายแต๊ๆ เลี้ยงเพราะเป็ดว่ะตุ๊ลุงอะ หมูก็เลี้ยง ยังบ่ได้เลี้ยงจ๊างอย่างเดียวเนาะ เออ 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 แม่ครูไปฟังปิ๊กเน่อ เอาปอน เอาปอนเกินเน่อ เอาปอนเกินปี้น้องเฮา ดอยสะเก็ด สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นะ สาธุ สาธุเน่อ เนาะ เออ เอาเนี่ยกะ หันทีเนี่ย เอาไหน อ๋อ เออ จ้างฟ้อน จ้างฟ้อนจะรอบสองรอบบ่าย เดี๋ยวเกียมตั๋วเน่อ แม่ครูเปิ้นบอกว่าเปิ้นจะฟ้อน เนาะ แม่ครูฟ้อนตี้ไหนดี ดีนะกะเนี่ย บ่ต้องคนซุมดอก เอาดีเจ เออ เอาเฮ็ดดีไลน์มาพี่ เอาหื้อเจเจ จ้างฟ้อนมาตั้งแถวเปิ้นเน่อ มาฟ้อนฮับ เออ นั่นกะ มาตี้ศาลาเปิ้นเน่อ จ้างฟ้อน จ้างฟ้อนมาตี้ศาลาเพ่ ปี้น้องสันก๋ำแปงดอยสะเก็ดเปิ้นจะผ่อ มาเลยนะ เออ ขอความสุขสวัสดีในธรรม จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธา สาธุชนทุกผู้ทุกท่าน ทุกหมู่ทุกเหล่า ตี้มาจากตางวันตกวันออก ขอกใต้และหนเหนือ วันนี้ก็เป๋นนิมิตหมายอันดีของวัดปากตางเจริญ คือเฮาได้นำยอดฉัตรขึ้นมาประดิษฐาน ณ ศาลาบำเพ็ญบุญ ณ วัดนี้ก็เป๋นตี้เรียบร้อยแล้วเนาะ สำเร็จลุล่วงไปโดยดีนะ ในโอกาสนี้ก็เจิญจวนคณะศรัทธาสาธุชนทุกท่านตี้เดินทางมา เปื้อมาสร้างบุญสร้างปารมี หื้อกับต๋นกับตั๋ว กับครอบกับครัว หื้อได้อยู่เย็นเป๋นสุขต่อไปในวันตังหน้า ในโอกาสบัดนี้ ตังคณะศรัทธาบางผู้บางต้านก็จะเดินทางปิ๊กบ้านเนาะ สำหรับงานของเฮายังบ่สิ้นสุดเตื้อเน่อ ยังจะมีงานต่อแถมอยู่ งานต่อก็คือเป๋นงานสวดอิติปิโส 108 ประจ๋ำปี๋ 2563 ในปี๋นี้นะ เพราะฉะนั้นบรรดาคณะศรัทธาญาติโยมตี้บ่ปิ๊กก็หาตี้พักผ่อนได้ต๋ามอัธยาศัยก่อนเน่อ เพราะว่าเฮาจะสวดกั๋นตั้งก็เมื่อคืน คืนนี้คืนฮุ่งนะ สำหรับคณะศรัทธาสาธุชนทุกท่าน พุทธศาสนิกชนตังหลายเนาะ ในโอกาสบัดนี้ก็เป๋นโอกาสอันดี ถ้าหากต้านยังแม่ อ๋อ ก้าน้ำก้าไฟ ตุ๊ลุงแก้วบ่ดายเนาะ ตุ๊ลุงแก้วบ่ดายนะ วันนี้จากวัดจอมพอมา พอดีตุ๊ลุงดอยบ่ได้มา มีงานของดีเวียงป่าเป้า เปิ้นก็เลยไปเป๋นประธานในงาน ก็เลยส่งตุ๊ลุงแก้วบ่ดายมาเนาะ ก็คณะศรัทธาตังหลาย อยากจะฟังเตสน์ฟังธรรม ก็วันจันทร์เนาะ ตั้งแต่ 2 ทุ่ม วันจันทร์ 2 ทุ่มถึง 4 ทุ่มนะ ก็มีก๋านเตสน์ธรรม กำปีปื้นเมืองเนาะ ก็คณะศรัทธาสาธุชนทุกท่าน ต๋อนนี้ก็หาตี้พักผ่อนได้ต๋ามอัธยาศัย กำเดียวจะมีจ้างฟ้อนมาอยู่เนาะ จ้างฟ้อนเตรียมตั๋วได้เลยเนาะ จ้างฟ้อนนะ คณะอะหยังมาจากไหนก็จ้วยมาแจ้งกำนะ จะได้ประกาศอนุโมทนา และก็จะเป๋น จะฟ้อนเปื้อถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา แก่งานในวันนี้นะ โอ้ มีจ้างฟ้อนหลายคณะ หลายหมู่หลายเหล่านะ มี เอาจ๋นมันแลงว่าเนาะ จ๋นวันพูกเมื่อเจ๊าพุ้นน่ะเนาะ จะได้จากกั๋นนะ เนาะ หมู่เฮาก็ ตี้อยู่นี่ก็ทักทายปราศรัยกั๋นไป ใผอยากจะได้ผ้าผูกฉัตรตี้เปิ้นผูกไว้เป๋นตี้เรียบร้อยแล้ว ทำพิธีเป๋นตี้เรียบร้อย ใผเกิดวันหยังก็เจิญได้เลยเนาะ มาปู๋จาไปผูกกับรถก็ดี ผูกหน้าพระเจ้าก็ดี ผูกไหนก็ดี ปากประตู๋บ้าน ปากประตู๋เฮือนนะ เอาไปไว้เปื้อ ฟ้อนที ฟ้อนที ฟ้ ฟ้อนทีและฟ้อนไกลาย จะฟ้อนเล็บรวมหมู่เนาะ รวมเถิงปากตางเจริญ จั่งฟ้อนเจ้าภาพ จั่งฟ้อนป่าจันทร์นะ หลายคณะมาวันนี้มารวมกั๋นนี่หมดก่อนเน่อ ต่อไปนี่จะฟ้อนจ้องเหียก้านี่ อันนี้เปิ้นจะฟ้อนจ้องจากคณะตี้ไหน ดอนจันทน์ ดอนจันทน์ แม่นก่อ มจร มจร ฮะ มมร มมร มหามงกุฎราชวิทยาลัยนะ อันนี้เป๋นฟ้อนจ้อง ฟ้อนจ้อง เตรียมตั๋วได้แล้วเน่อ เปิ้นใจ๊ก๋องก้า ก็ว่าใจ๊เครื่องแฮะ ใจ๊เครื่องเนาะ ในเมื่อพร้อมแล้วก็เจิญได้เลย ฟ้อนจ้องชุดสีแดง จาก มมร มหามกุฏราชวิทยาลัย นี่ เจียงใหม่เหรอ ก็สำหรับคณะศรัทธาพ่อแม่พี่น้องมาจากเจียงฮายก็ดี มาจากลำปาง วังเหนือ โอ้ แจ้ห่ม มากั๋นหลายตี้หลายแห่ง วันนี้มากั๋นมากพวงหลวงหลาย โอ้ เนาะ วันนั้นก็ปะกั๋นตี้วัดดอนจันทน์ โอ้ มากั๋น บ่ละ บ่ละยังบุญเนาะ บุญมีตี้ไหนไปเถิงตี้หั้น หมู่เฮานี่ใจ๋เถิงกั๋นแต๊ๆ นะ พอฮู้ข่าวว่ามีบุญตี้ไหนก็ไปกั๋นตี้หั้น ฉะนั้นก็บรรดาพ่อแม่พี่น้องคณะศรัทธา ก็ใผอยากจะร่วมทำบุญนะ เพื่อบูรณะปฏิสังขรณ์วัดวาอารามของเฮาตี้นี่ต่อไป ยังขาดหลายอย่างเนาะ เพราะวัดเฮาบ่มีงบประมาณในก๋านตี้จะมาอุดหนุนจุนเจือ มันจะมีแต่คณะศรัทธาสาธุชนทั่วไปเต้าอั้นตี้จะมา ค้ำจูอุดหนุน หื้อบวรพุทธศาสนาของเฮามีก๋านขึ้นรุ่งเรืองต่อไปในวันข้างหน้า เพราะฉะนั้นก็อย่างไรก็แล้วแต่ บรรดาพ่อแม่พี่น้องคณะศรัทธาตังหลาย ศาสนาของเฮาจะสิ้นสุดลง หรือว่าจะยั่งยืนต่อไป ก็ต้องอาศัยพุทธบริษัทตังสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา โดยเฉพาะอุบาสก อุบาสิกานี่เป๋นปัจจัยตี้สำคัญตี้สุด ในก๋านตี้จะจ้วยกั๋นเสริมสร้าง บูรณะ หื้อศาสนาของเฮานี้เจริญรุ่งเรืองต่อไป เฮาจะมาบูรณะเฉพาะถาวรวัตถุอย่างเดียว บางทีกุฏิจักงามนี่นะ แต่บ่มี วัดวาจักงาม วิหารโบสถ์พร้อม แต่บ่มีตุ๊เจ้าพระเณรอยู่ ก็เพราะนึ่ง ก๋านตี้บ่มีตุ๊เจ้าพระเณรอยู่ ก็เพราะขาดปัจจัยตังสี่นะ เพราะฉะนั้นก็เฮาจะไปบูรณะเฉพาะถาวรวัตถุ มันก็เป๋นไปบ่ได้ เพราะฉะนั้นสิ่งสำคัญก็ต้องบูรณะพระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณรตี้จ๋ำพรรษาอยู่ ณ ตี้หั้นตวยนะ ข้าวน้ำปัจจัยจะไปได้ขาด ตุ๊เจ้าเปิ้นเยียะนาบ่จ้าง เปิ้นบ่ได้เยียะนาเนาะ ตุ๊เจ้ามีอย่างเดียวก็คือมีบาตรเหียแก่น ไปเซาะบิณฑบาตเอา ถ้าหากว่าศรัทธาบ้านเฮา หรือตี้ไหนก็แล้วแต่ ขาดซึ่งสิ่งเหล่านี้นะ พระสงฆ์องค์ข้าเจ้าก็บ่สามารถตี้จะอยู่ได้ เพราะฉะนั้นเฮาก็ต้องบูรณะไปสองเบื้องเบื้องฝ่าย ตึงพระสงฆ์องค์ข้าเจ้า ตึงถาวรวัตถุ หื้อมันเจริญก๋านกุ้งรุ่งเรืองไปตวยกั๋น เพราะฉะนั้นอย่างใดก็แล้วแต่ก็ขอฝากไว้กับบรรดาพุทธศาสนิกชนทุกผู้ทุกท่านตี้ก่ำลัง ฮับฟังอยู่ในขณะนี้ อันดับต่อไปนี้ก็จะขอประกาศรายจื้อรายนามของท่านตี้ได้ร่วมบริจาค ได้ร่วมฮ่ายร่วมหอมมาในวันนี้ ในงานยกทัพของศาลาบำเพ็ญบุญ วัดปากตางเจริญ ก็มีรายจื้อรายนามดังต่อไปนี้เนาะ ขอประกาศรายจื้อรายนามของท่าน คือกับเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมมหาราช พุทธนาคน้ำ ปรมัยไอ้สวน แม่ธรณีเจ้าตี้ พระภูมิเจ้าตี้ ตลอดเถิงเทพาอารักษ์ตังหลาย ตี้ฮักษายังเจ้าศรัทธา จุผู้จุคน จุครอบจุครัว ดังมีรายจื้อรายนามดังต่อไปนี้ ก็ขอบคุณกับคณะจ้างฟ้อน มมล ก็ฟ้อนเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา เป๋นตี้เรียบร้อยแล้ว อ่ะ ต่อไปเป๋นฟ้อนแหมคณะนึ่งนะ ก็จะเป๋นฟ้อนอะหยัง ลืมไปเหียแล้วเนาะ นี่แถมคณะอันเน่อ ก็รายจื้อรายนามของท่านตี้จะได้ประกาศหื้อกับต้านได้ฮับฮู้และฮับทราบนะ ก็มีพิมพ์ พักขนันท์ เตชะปทุมวัน อ๋อ อันนี้ของศรัทธาวัดพันเตานะ ของคณะศรัทธาวัดพันเตา วันนั้นเปิ้นก็ไปจ้วยงานตี้ดอนจั่นเนาะ โอ้ งานไหนไปหั้น นี่นะ นี่ลูกศิษย์ลูกหาของต้านพระครู หรือพระอาจารย์บรรยงเนาะ อันนี้พิมพ์ พักขวัน พักขนันท์ เดชะปทุมวัน ร่วมบริจาคมาแถม 100 บาท แม่อ๊อด แม่อ๊อด ดวงคำ อ๋อ นี่ก้าน้ำก้าไฟ อันนี้ก็ป้อละนอง แม่แก้วพา แก้วชยา พร้อมลูกเต้าจุผู้จุคน อุทิศไปหาป้อแก้ว แม่นำ เตจะวงศ์ 100 บาท อันนี้ก็มีนายประสิทธิ์ศักดิ์ นางสาวเปรมมรี แก้วชยา เด็กหญิงจิดาภา แก้วชยา ร่วมทำบุญยอดฉัตรมาแถม 40 บาท อันนี้ก็มีนางรัตนา นางรัตน์ ดวงคำ อุทิศไปหาเตวบุตรเตวดา เจ้ากรรมนายเวร ป้อเกิดแม่เกิด สรรพสัตว์ตังหลาย และป้อติ๊บแม่เขียว ดวงคำ ป้อแก้วแม่เขียว โพธิ นายก้อย นางคำน้อย สุทธิมาศ แม่เอ้ย เรือนรักษา 100 บาท แม่รัฐ บ้านปากตางเจริญ อุทิศไว้ภายหน้า หนึ่งซอง นายบุญสวย นางอำพร จักรแก้ว บ้านป่าจัน หนึ่งซอง นายวิทวัฒน์ นางจันจิรา ดวงคำ อุทิศไว้ภายหน้า 100 บาท แม่บัวเรศ ศรีวิชัย บ้านท่าไม้ 100 บาท นางพวงนิภา ชัยธา บ้านหัวทาก็นะ ร่วมทำบุญหนึ่งซอง ศรัทธาป้อป๋าแม่ศรีพันธ์ คำจันทร์ พร้อมลูกหลาน บ้านสองแคว 100 บาท ศรัทธาแม่เอว คำวงศา ท่างาม 100 บาท ศรัทธาคุณสำริด สุขมี 40 บาท ขออนุโมทนาเนอะ กับจ้างฟ้อนเนาะ ทุกคณะ ต่อไปเป๋นฟ้อนอะหยังครับมะ ต่อไปเจิญคณะจ้างฟ้อนคณะต่อไปต่อ นายสมบูรณ์ นางแดง สิทธิอะหยังครับ ท่าล้อนะ 100 บาท นางนงรัก ไทยปกนะ โทปกกันเนาะ บ้านต้าล้อ 40 บาท นายอุดม นางพร ภักดี ตานไว้ไปหน้าบ้านต้าล้อดอยหล่อ สำหรับฟ้อนเล็บเนอะ เตรียมตั๋วได้เลยทุกคณะ มารวมกั๋นตี้เดียวนี่เนอะ เฮาฟ้อนทีเดียวเนาะ เพราะฟ้อนเล็บนี่มันบ่แตกต่างกั๋นนักนะ ใจ๊เพลงเดียว เพลงเดียวใจ๊ได้ตลอดเนาะ จ้างฟ้อนเล็บทุกคณะเนอะ ขอเจิญมาตี้หน้าศาลา มารวมกั๋นในทุกคณะ เอ๊ะ ก๋องสดเถิงบ่เถิงบ่ฮู้เนาะ เปิ้นต้องก๋านแจ้ก๋องสด มันถ้าอยู่ไก๋ก็หาเนาะ แม่ครูเนาะ อันนี้ก็มีป้อแก้วแม่จันติ๊บ เชี่ยววิชา บ้านเหล่าเป้า ตานไว้ไปหน้า 50 บาท แม่ทองสาย หลวงคำอ้ายเนาะ บ้านดอยแก้ว 100 บาท อุ้ยตาแดงขาวเขียว เนี่ย บ้านดงหาดนาค ศพเตี้ยจอมตอง